হজরত ইছায় চাইয়া দেখলা, ধনী অকলে বায়তুল মুকাদ্দসর লিল্লার ডেগর মাজে দান খয়রাত দিরা। এর মাজে দেখলা, খুব গরিব এক লাড়ি বেটিয়েও আইয়া ডেগর মাজে দুইটা পয়সা দান করলো। দেখিয়া তান সাহাবী অকলরে কইলা, "আমি তুমরারে হাছা কথা কইরাম, অউ গরিব লাড়ি বেটিয়ে হকল থাকি বেশি দান করছে, কারণ বাকি হকলে খরচ করার বাদে যেটা দেড়িয়া রইছে, অন থাকি থুড়া অংশ ডেগর মাজে দান করছে। অইলে ই বেটিয়ে নিজর অভাব অনটন থাকলেও তাইর কামাইল হকলটাউ দান করিলিছে।" কয়জন সাহাবিয়ে বায়তুল মুকাদ্দস কাবা শরীফর ব্যাপারে মাতিলা, কইলা, "দেখরানি, অত সুন্দর সুন্দর ফাথর দি আর দান খয়রাত দি ঘরখানরে হাজাইলইছে।" ইছায় তারারে কইলা, "তুমরাও যতটা দেখরায়, অলা এক দিন আইবো, যেবলা ইতা এক ফাথরর উপরে আরক ফাথর রইতো নায়, হকলটা মাটির লগে মিশি যিবো।" সাহাবী অকলে তানরে জিকাইলা, "হুজুর, ইতা কুন জমানাত অইবো? কুন আলামত দেখলে বুঝা যাইবো হি সময় অইগেছে?" তাইন কইলা, "হুঁশিয়ার রইও, কেউ জানু তুমরারে বেপথে না নে। বউত জনে আমার নাম ধরি আইয়া কইবো, 'সময় অইগেছে, আমিউ আল মসিহ।' অইলে তুমরা ইতার খরে যাইও না।" তুমরা যেবলা যুদ্ধ আর গণ্ডগোলর খবর হুনবায়, ডরাইও না, কারণ পয়লা ইতা অইবোউ অইবো, অইলে ইতা তো শেষ নায়। বাদে তাইন কইলা, "জাতিয়ে জাতির বিপক্ষে, রাজায় রাজার বিপক্ষে যুদ্ধ করবো। বড় বড় বইছাল অইবো, জাগায় জাগায় নিদান আর বেজুইতা বেমার আজারে মানুষ মরবা। আসমানো খুব ডর খৌফর নিশানা আর আজব আজব কুদরতি লীলা জাহির অইবো। অইলে ইতা ঘটার আগে মানষে তুমরারে খেদাইবো, ধরবো, বিচারর লাগি মজলিসর সামনে আজির করবো, জেলো হারাইবো। আমার নামর লাগি তুমরারে রাজা বাদশা আর হাকিম অকলর সামনে নেওয়া অইবো। তেউ আমার নামে তবলিগ করার লাগি তুমরা সুযোগ পাইবায়। অইলে তুমরা মনো রাখিও, কিতা জুয়াব দিতায়, ইতা আগে চিন্তা করার কুনু জরুর নাই। কারণ আমি তুমরারে অউলা জবান আর হেকমত জুগাই দিমু। তুমরার বিপক্ষ অকলে ইতা ফিরাইতো পারতো নায়, এর জুয়াব দিবারও তাক্কত অইতো নায়। তুমরার মা বাপ, ভাই বিরাদর, খেশ কুটুম আর দুস্ত অকলেও তুমরারে ধরাইয়া দিবা। তারা তুমরার কুনু কুনু জনরে জানে মারাইলিবা। আর আমার নামর লাগি তুমরারে হক্কলে ঘিন্নাইবো। অইলেও কুনুমন্তেউ তুমরার মাথার একছা চুলরও ক্ষতি অইতো নায়। তুমরা ইমানে মজবুত রইলে নিজর হাশরর জিন্দেগি হাসিল করবায়। তুমরা দেখবায়, সিপাহী অকলে আইয়া চাইরোবায় তনে জেরুজালেমরে ঘেরাও করিলিবা, তেউ বুঝিলিও জেরুজালেমর বিনাশ আইচ্ছে। ই সময় যারা ইহুদিয়া জিলাত থাকবা, তারা ফাড়েদি গিয়া ভাগউক। যারা অউ জেরুজালেমো থাকবা, তারা টাউনর বারে যাউক। যারা গাঁও গেরামো থাকবা, তারা জানু কুনুমন্তেউ টাউনো না আইন। কারণ ই অক্ত অইলো আল্লাহি গজবর অক্ত, আল্লার কালামর আয়াত অকল পুরা অইবার অক্ত। ইস, ই সময় যেতা বেটিন্তর পেটো হুরুতা থাকবা, যেরা হুরুতারে বুকুর দুধ খাওয়াইরা, এরার বউত কষ্ট অইবো। দেশর উপরে বেজুইতা দুর্গতি আর ইহুদি অকলর উপরে গজব নাজিল অইবো। তলোয়ারর তলে তারা জান খুয়াইবা, বন্দী অইয়া হক্কল জাতির মাজে যাইবা। অউ বিধর্মী জাতির ক্ষমতার সময় পুরা অওয়ার আগ পর্যন্ত ই জেরুজালেম তারার পাওর তলে রইবো। চান সুরুজ আর আসমানর তেরার মাজে নানান আলামত দেখা যাইবো। দুনিয়ার হকল দেশর মানষর কষ্ট অইবো। দরিয়ায় উতাল ফাতাল করবো, ঢেউর আওয়াজে মানুষ বেদিশা লাগবা। দুনিয়াত কুন দশা ঘটিবো, অতা চিন্তা করিয়া ডরর ছুটে মানুষ বেহুশ অইযিবো। আসমানি চান সুরুজ, তেরা, হক্কলতা আউলা জাউলা অইযিবো। অউ সময় দেখবায়, আমি বিনাদমে আল্লার কুদরতি শক্তি আর নূরর মহিমায় মেঘর ছাকাত অইয়া দুনিয়াত তশরিফ আনিয়ার। ইতা হাল হকিকত দেখলে তুমরা মজবুত অইও, মাথা উচা করিও, বুঝিলিও তুমরার নাজাত দারো আইচ্ছে। ইছায় তারারে অউ মিছাল হুনাইলা, কইলা, তুমরা ডুমুর গাছ আর অইন্য গাছাইন্তর বায় দেখো, ইতার নয়া কুড়ি পাতা বারনি দেখলেউ তুমরা বুঝিলাও, গরমর দিন আইচ্ছে। অউলা তুমরা যেবলা দেখবায় ইতা হাল-হকিকত ঘটের, তে বুঝিলিও আল্লার বাদশাই নজদিক আইচ্ছে। আমি তুমরারে হাছাউ কইরাম, ইতা হক্কলতা না ঘটার আগে ই জমানার মানুষ ক্ষয় অইতা নায়। আসমান জমিন ক্ষয় অইযিবো, অইলে আমার কালাম কুনুদিনও ক্ষয় অইতো নায়। তুমরা নিজে হুঁশিয়ার রইও, যাতে মজার মজার খানি, মদ খাইয়া টাল অওয়া আর রুজি রুজগারর নেশায় আউলা জাউলা না অও। আর নায় হউ দিন আইয়া আখতাউ তুমরারে ফান্দো হারাইতো পারে। দুনিয়ার তামাম মানষর উফরেউ হি দিন আজির অইবো। অইলে তুমরা হামেশা হজাগ রইও, আর দোয়া করিও, যাতে অউ যেতা জাইর অইবো, অতা পার অইয়া হারি আমার সামনে উবানির বল পাও। ইসায় ফরতেক দিন বায়তুল মুকাদ্দসো আইয়া নসিহত করতা। বাদে রাইত অইলে তাইন বারইয়া জয়তুন ফাড়ো যাইতাগি। হকল মানষে তান বয়ান হুনার নিয়তে বিয়ান সবরে বায়তুল মুকাদ্দসো আইতা।